안녕하십니까. 울산 낚시인의 김희섭입니다. 지금 현재 냉장고 2에 와 있습니다. 방금 도착했고요. 지금 저희 조사님들 보이시죠? 물색 참 좋습니다. 뱅에 보이고요. 숭어도 엄청나게 보입니다. 입질이 상당히 예민하다고 하네요. 커피를 사왔는데 커피 마실 시간도 없습니다. 형님 열심히 하시네요. 일단 한번 볼까요? 보이시나요? 모르겠네. 아주 예쁜 토끼삭 한 마리 있습니다. 크기가 25 되나? 25. 우리 몬프로님께서 큰 걸 한번 터졌다네요. 아무래도 잘 망하면 진짜 좋은 뱅에가 올라올 것 같습니다. 정우씨 손 한번 흔들어 주겠어. 정우씨. 네. 손 한번 흔들어. 아, 표정 좀 어떻게 좀 해봐라. 10년 내내 똑같노? 뭐 이 정도면 우리 밴드가 다 걸쳐. 하여튼 뭐 조항 있으면 다시 또 올리도록 하겠습니다. 어차피 저는 1시간 후에 가야 됩니다. 하도 숭어가 많이 나온다길래 채비는 솔직히 채비로 가져왔지만 숭어 사이즈가 좀 작습니다. 그래서 일단 살까 말까 고민 중인데 일단 한번 지켜보겠습니다. 한가하고 재밌는 낚시에 울산 낚시인 김희섭입니다. 수고하십시오.